আসসালামু আলাইকুম viewers, welcome to Saira's Kitchen। আশা করি আপনারা সব ভালা আছইন। আইজ আপনারার লগে খুবই মজার একটা রেসিপি শেয়ার করমু। আমরা বেশিরভাগ বেটিন্তেউ লতা আর হুটকি ইটা খুবই ভালা পাই, আর কতদিন না খাইলে খাইবারও জানে টানে। লতা অনেকে অনেকভাবে রানলেও আমার গেছে ওটাউ সব থাকি সুজা আর সব থাকি মজারও লাগে। আমি আইজ অউ কম সময়র আর সুজা পদ্ধতিটাউ দেখাইমু। আমি দুই প্যাকেট লতা রানমু। দুই প্যাকেট লতারে কাটিয়া একটা বউলর মাঝে লইয়া পানিত ভিজাইয়া রাখমু। প্যাকেটর লতা রান্দা সুজা, যদিও কাটা বাছা থাকে, এর বাদেও কুনু কুনুটার মাঝে থুড়া ফেউশ থাকে। তো আত দি ভালা করি ধইয়া ফেউশ ফালানি লাগবো, নাইলে খাইবার সময় আবার ভালা লাগতো নায়। লতারে বাছিয়া ধইয়া আমি একটা হান্ডিত লইয়া রাখছি। আমি দেড় ব্লকর মতো ইছা দিমু বা এক বাটি, আপনে বেশি বা কম যেলা ভালা পাইন অলা দিবা। আমি 14টা হুটকি দিছি, হুটকিরে ভালা করি সাফ করি ধইয়া রাখছি। আপনে আপনার ইচ্ছা মতো হুটকি দিবা, বেশি বা কম। আমি একটা পিয়াইজ বাটা আর 4 চা চামচ রসুনের পেস্ট দিমু। লাগবো আন্দাজ মতো লবণ, 4 চা চামচ মরিচের পাউডার, আধা চা চামচ হলুদের পাউডার, কাঁচা মরিচ, আর লাগবো কাটল বিচি। মরিচ, হলুদ, কাটল বিচি সব তো আপনার ইচ্ছার উপরে নির্ভর করে, আপনে কিতা কতখান খাইতা চাইন, অউ অনুযায়ী বুঝিয়া দিবা। অখন লতার লগে রসুন, পিয়াইজ মিশাই দিমু। আর মরিচের পাউডার আর হলুদের পাউডারও দিলাইমু। কাটল বিচিও দিলাইমু আর লবণও দিলাইমু। 1 কাপ পানি দিমু আর দিয়া ভালা করি লাড়িয়া সবটা মিশাইমু। লতা রান্দা আসলে খুবই সহজ, ইলা রান্দিলে আর কম সময়ও রান্দা যায়, অইলে খাইতে খুব মজা। ভালা করি লাড়মু যাতে সবটা মশলা গিয়া সবটার লগে মিশি যায়। ভালা করি লাড়িয়া গুড়িয়া দিমু আর মিডিয়াম হিটো রানমু। ধইয়া রাখা হুটকি একটা ছোট হান্ডিত লইমু আর থুড়া পানি দিয়া জাল দিমু। দেখউক্কা জালর লগে হুটকি মেল্ট অইগেছে। থুড়া লাড়িয়া দিমু, হুটকি আরো ভালা করি মেল্ট অইবো। 7-8 মিনিট জাল দেওয়ার বাদে বাছিয়া রাখা ইছা দিলাইমু। আর লাড়িয়া দিয়া ভালা করি মিশাইমু। 4-5 মিনিট বাদে ঢাকনা হরাইমু আর কাঁচা মরিচ দিলাইমু। কাঁচা মরিচ দিয়া লাড়িয়া মিশাই দিমু। আমি আস্তাও দিছি কাঁচা মরিচ, আপনে চাইলে কাটিও দিতা পারবা, আর নাইলে নাগা মরিচ খাইতে চাইলে নাগা মরিচও দিতা পারবা। আর আমি জাল দিয়া হুটকি রাখছিলাম, এখান ছাকনি দি অউ হুটকিরে ছাকিয়া দিলাইমু। এলাখান করলে আর হুটকির যে কাটা গোছা থাকে, ইতা আর লতাত যাইতো নায়, আর অউ কাটা গোছা আলগোছ ফালাই দেওয়া যাইবো। আমি অখন মিডিয়াম হিটো গুড়িয়া রানমু, যত সময় পর্যন্ত লতা কাটল বিচি হিজছে না। দরকার মনো করলে আরও 1 কাপ বা আধা কাপ পানি দেওয়া যাইবো, যত সময় ধরি লতা আর কাঠল বীজ ইতা হিজছে না। কুনু কাঠল বীজ আর কুনু লতা হিজতেও সময় লাগে। দেখা যায় কুনু প্যাকেটর লতা জলদি হিজে আর কুনু প্যাকেটর লতা হিজতে টাইম লাগে। আমার লতা আর হুটকি রেডি অইগেছে, অখন নামাই লিতাম পারমু। আর এই সম্পর্কে কুনু প্রশ্ন থাকলে আমারে জিকাইতা পারবা। গরম ভাতর লগে লতা আর হুটকির তরকারি থাকলে আর কুন্তা খাওয়া লাগে না, ইতা দিও আসলে পেট ভরি খাওয়া যায়। Thank you সবরে ভিডিওটা দেখবার লাগি, আর আমার চ্যানেলও সাবস্ক্রাইব করবা। Thank you.